చిల్డ్రన్స్, ఈరోజు మనం ఇప్పుడు మీకు కనిపిస్తుంది కదా ఒక బొమ్మ. ఆ బొమ్మ అంటుంది హూ యామ్ ఐ, నేనెవరు అంటుంది. తను ఎవరో తెలుసుకుందామా? తనంట ఐ యామ్ ఫాస్ట్ అండ్ స్మాల్, నేను చిన్నగా ఉండి చాలా స్పీడ్గా పరిగెడతాను అంటుంది. ఐ యామ్ గ్రే అండ్ వైట్, నేను బూడిద మరియు వైట్ కలర్లో ఉంటాను, తెలుపు రంగులో ఉంటాను అంటుంది. ఐ లవ్ చీజ్, నేను చీజ్ని చాలా ఇష్టపడతాను అంటుంది. ది కాల్ మీ మిక్కీ, కొందరు నన్ను మిక్కీ అని పిలుస్తారు అని చెప్తుంది. హూ యామ్ ఐ, నేనెవరు అంటుంది. తను చిన్నగా ఉండి స్పీడ్గా పరిగెడుతుందంట. నెక్స్ట్ గ్రే అండ్ వైట్ కలర్లో ఉంటుందంట. చీజ్ అంటే చాలా ఇష్టపడుతుందంట. దాన్ని మిక్కీ అని పిలుస్తారంట. హూ యామ్ ఐ అంటుంది. ఐ యామ్ మౌస్, ఐ యామ్ ఏ మౌస్ అంటుంది. నేను చిట్టెలుక అంటుంది. ఓకే చిల్డ్రన్స్, నెక్స్ట్ క్లాస్లో మరో టాపిక్ చెప్పుకుందాం. ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. నా లేటెస్ట్ అప్డేట్స్ మీకు రావాలంటే పక్కనే ఉన్న గంట సింబల్ని ప్రెస్ చేయండి.